大家好，今天是10月18日星期二，股市就受到美股昨晚大幅度反弹所刺激，今天早段都曾经是略为拉升过的。先看看指数，早市恒指先高开248点去到16860点，之后进一步升到上16896点才止步，即是这一分钟相对昨天收市来讲是升了284点，但是呢买盘始终来讲都是不是那么双倍，加上零碎的沽压又趁高涌现，结果个市况呢辗转反复，一度呢是回到了16558点，即是说这一刻呢相对昨天收市来讲是跌了54点的。还好的就是低处呢沽盘慢慢收敛，今日市况亦都慢慢转定，咁半日市最后呢就收咗16784点，係升咗171点，成交金额呢532亿。嗱，讲真啦，个市係由5号嘅高位18164点开始下跌，去到琴日17号嘅低位16308点，即係话今个月其实个波幅已经是跌了1856点，经过1856点的下跌之后呢、反弹翻102点，其实是很正常，但是呢在技术上来讲这个只是一个后抽的。为什么这么说呢？因为恒指现在这分钟仍然就在所有平均移动线之下，而最低的移动线就是条十天线已经跌到了17096点了。用一个很简单的分析，指数你要擺脱逐步試底或者逐步沉底的威脅，第一個條件就一定要回去十天平均移動線之上，起碼超過2甚至3個交易天。如果在十天線之下，我無論個市怎樣反覆或者反彈或者回暖都好，都只是技術上的後抽而已。事實上整個市仍然是處一個反覆逐步試低位的格局，都唔知啦。而家暫時嘅防守性據點咧，就係16308点，呢個係琴日所創嘅，呢個係今個月嘅低位，亦都係今年嘅低位。咁啊，我哋計計數啦，由6月28號嘅高位22449点開始下跌，去到琴日嘅低位16308点，15個禮拜股市已經跌咗6141点。如果以一個中期跌浪嚟講，係差唔多噶啦。但係問題而家冇一個藥引。冇一個借口俾個大市作一個明顯嘅反彈，況且機構性投資者大部分咧嘅心態都仲係比較保守。事實上有唔少基金經理咧都傾向於咧持有多啲現金喺度，因為咧預備咗客户去贖回啊。咁啊，比著以往嚟講咧，去到年底大家都係略作粉飾，但係今年我睇嘅情況就未必會咁樣啦。咁啊，有一樣嘢大家要留意嘅就係、是。嗱，個市你想參與、想捕捉短期嘅反彈或者後抽，唔緊要，緊記個指數16308点嘅防守性，因為一旦跌穿咗咧，下一個防守性據點就要退守到2011年嘅低位16170啦。咁啊，呢幾百點嘅風險，如果你願意承擔嘅，就細注買落去冇相干，細細注就係細細注嚇。萬一真係唔對板嘅話咧，2-3% 嘅風險就承擔咗佢。咁啊，最低限度個住本咧仍然可以留住喺身啊嘛，呢個先係最重要嘅。咁啊，升展咧今日有隻 put 輪同大家講，今日講嘅咧係1211嘅 put 輪25450，行使價咧158.78，到期日咧係出年嘅3月，實際槓桿大概2.9倍。咁1211嘅股價如果喺205蚊計咧。25450呢只 put 輪咧，大概1.44毫。假設比亞迪股價跌翻落185蚊嘅話咧，咁25450呢只 put 輪咧，應該有機會見一見1.86毫潛在嘅升幅，大概29.2%。調翻轉頭，如果比亞迪嘅股價升翻上215蚊嘅話咧，咁25450呢只 put 輪咧，亦都會跌翻落0.02毫，潛在嘅跌幅大概係16.7%。相關資料是由星展提供，大家如果想知多啲1211呢只 put 輪25450嘅街貨同埋條款係點樣咧，click入去星展網站，你會睇得好清楚㗎啦嚇。